다시 태어나도 내가 엄마 딸 할래요. 나의 엄마는 무명 수필 작가이다. 그녀는 대학교를 졸업하고 등단하게 됐다. 작은 문예지에 등단이 되었던 날, 그게 무척이나 행복해서 눈물이 나올 정도라고 하니 얼마나 기뻤는지 알 수 있었다. 생각보다 수필 작가로서 살아갈 수 있는 세상은 어려웠다. 엄마가 전공하고 있었던 것과도 전혀 다른 작가라는 분야에서 생존하는 것이 고단했다고 한다. 엄마는 20살 때부터 연애했던 아빠와 결혼을 했고 지금까지 쭉 주부로 살아오셨다. 누구의 부인, 누구의 엄마로만 살아온 우리 엄마는 아마 지금도 글을 쓰고 싶으실 것이다. 나의 신간이 나와 북콘서트를 열거나 강연회에 출강을 나갈 때면 나는 종종 엄마 생각을 한다. 기억, 니은 같은 한글의 시작부터 글에 대한 모든 것을 어렸을 때부터 그녀에게 배워왔었다. 엄마의 삶을 선택한 그녀 덕분에 나는 이렇게 나의 꿈을 이뤄낼 수 있었다. 엄마는 이제 글을 쓰는 것도 재미가 없고 책을 읽는 것도 지루하다고 말한다. 그녀의 말과는 다르게 서재며 거실 곳곳에는 엄마가 읽고 있는 책이 놓여있다. 책을 열어보면 곳곳에 밑줄을 긋거나 작은 메모를 해놓은 흔적들이 보이고 새로 나온 신간에 대한 소식도 나보다 더 관심이 많다. 엄마가 아빠와 같이 헌책방에 가서 절판된 책을 구했다고 신나했던 것도 보았다. 작년에 아빠가 선물한 엄마의 노트북에는 그동안 적어오신 수많은 글이 잠들어 있는 것도 안다. 매일 일기를 쓰듯이 하루를 기록하는 것을 종종 엄마 옆에서 보곤 했었다. 누군가 나에게 가장 좋아하는 작가가 누구냐고 물어보면 그동안 거짓말을 해왔었다. 남들이 다 알 수 있는 유명한 작가 이름을 말하면서 그분의 글을 좋아한다고 말했다. 솔직하게 말하면 내가 가장 존경하고 사랑하는 작가는 세상 사람들이 잘 모르는 무명 작가인 나의 엄마이다. 담담하게 그리고 포근하게 글을 써 내려가는 온기 어린 그녀의 문체를 사랑한다. 독자로서 나는 오랜 시간 동안 엄마의 팬이었다. 세상에 알려지지 않은 수많은 엄마의 글들을 읽으면서 나는 더없이 아름다운 글자들 속에서 자라왔었다. 어릴 적 기억의 엄마는 미소가 유난히 아름다웠던 여자였다. 나의 유치원 하원길에 마중 나와서 팔 벌려 나를 안아주던 고운 여인이었다. 집에 들어가면 카스테라나 도넛 같은 엄마가 직접 만들어준 간식이 매일 식탁에 올려져 있었다. 빵을 집어다가 거실로 조르르 달려가 엄마랑 나란히 앉아 보내던 오후의 시간이 가장 좋았다. 빵가루가 우수수 떨어져도 그저 맛있게 먹으라며 내 뒷머리를 쓰다듬어주던 그녀의 손길이 좋았던 것일 수도 있다. 방에 들어가서 숙제를 하는 것보다는 거실에서 네모난 상을 펴고 엄마와 마주보며 숙제를 하는 것이 좋았다. 나는 숙제를 하고
엄마는 원고지에 끊임없이 무언가를 적었다. 사각거리는 소리만 들으는 그 순간이 참 행복했었다. 거실 한쪽에 있는 전축에서 엄마가 틀어놓은 노래가 나오고 엄마와 나는 소파에 나란히 앉아 책을 읽었던 저녁은 무척이나 포근했었다. 나는 햇님 달림 같은 전래 동화책을 주로 읽었고 그녀는 매번 다른 책들을 읽었다. 놀이터에 나가서 친구들과 노는 것보다 엄마와 함께하는 그 시간이 더 좋았다. 엄마는 엄마라는 직업이 무엇보다 소중하다고 말한다. 내가 좋아하는 반찬을 더 맛있게 해주고 싶어서 연구하는 것도, 계절이 바뀔 때쯤이면 나에게 어울릴 만한 옷을 골라서 선물해주는 것도, 그리고 본인의 문체를 닮은 나의 책을 하루에 몇 번씩 보는 것도 표현할 수 없을 만큼 벅찬 시간이라며 웃음 짓는다. 이렇게 글을 쓸 때마다 나는 그녀가 보고 싶어진다. 나와 내 동생의 엄마로 한 번 더 살 수만 있다면 다음 생에도 태어나고 싶다는 그녀가 서글프게 그리워진다. 늘 미안하고 부족함 많은 딸이지만 그녀만 괜찮다면 나는 다음 생에도 엄마의 딸로 태어나고 싶다. 나는 강아지 엄마입니다. 강아지를 키우게 된 지도 1년이 되어간다. 내 손만 했던 아기 강아지는 이제 다 자라서 제법 의젓해졌다. 유치가 다 빠지고 난 자리에는 더 큰 영구치가 자리를 잡았다. 함께 지내는 하루하루가 익숙해져 서로의 온기를 느끼면서 잠들기도 한다. 처음 강아지와 함께하기 전에는 걱정됐던 점이 많았다. 책임을 진다는 문장 하나에 담겨있는 무거움이 꽤 컸었다. 프리랜서라는 불안정한 직업을 가진 상황이고 강아지에게 주기적으로 소비해야 할 것들이 많았다. 집을 오랜 시간 비워서도 안 되고 강아지를 키우는데 지켜야 할 사항들도 다양했다. 그런데도 용기를 내었던 것은 참 잘한 일이라고 생각한다. 강아지가 오고 나서 많은 것들이 달라졌다. 바뀐 환경 탓에 낑낑거리는 아기 강아지를 돌봐야 했다. 원고 작업 중에도 꼬박꼬박 산책하러 나가는 시간을 만들어야 했다. 혼자서 장난감을 앞발로 굴리며 노는 모습이 사랑스러워서 내가 갖고 싶었던 화장품이나 옷을 사는 것을 포기하고 강아지를 위한 장난감을 주문하게 됐다. 하나의 생명을 새로운 가족으로 맞이하고 살아간다는 것은 쉬운 일은 아니었다. 잠을 자는 시간도 포기해야 할 때가 있었고 어린 강아지를 위해 긴 시간 동안 외출을 하는 것도 하지 않았다. 이가 나기 시작하면서
나무로 만들어진 책상을 갉아놓기도 하고 몰딩 벽지를 이빨로 찢어놓기도 했다. 이갈이를 하는 시기에는 호기심이 많아져서 잠깐만 한눈을 팔면 어디론가 가서 물고 뜯고 사고를 치는 것이 거의 일상이었다. 힘들지 않았다면 거짓말이지만 가구나 벽지가 상한다는 것과 비교도 안 되게 행복했기 때문에 다 괜찮았다. 사랑을 주고 싶어서 함께한 생명에게 내가 사랑을 받고 있다. 강아지가 나를 사랑해주는 이유는 특별한 게 없다. 단지 내가 나라는 이유로 하루 종일 나만을 사랑해준다. 최고급 사료를 사주지 못해도 비싼 애견용품으로 키워내지 않아도 강아지는 세상에서 가장 사랑스러운 미소로 늘 곁에 있어준다. 사랑이 나에게 들어오는 느낌이 무엇인지 알 수 있게 되었다. 혼자여서 누릴 수 있었던 편안함이 사라진, 대신 눈만 바라봐도 마음을 알 수 있는 소중한 존재가 생겼다. 지금 이 글을 쓰는 와중에도 강아지는 공을 가지고 놀면서 뛰어다니고 있다. 조용한 분위기에서만 글을 썼던 나에게 생긴 가장 큰 변화이다. 불안정한 수입에서도 가장 먼저 강아지를 위한 사료와 배변 패드를 준비해둔다. 시간적 여유를 가지고서 천천히 원고 작업을 하는 것을 좋아했던 나는 시간을 더 효율적으로 쓰는 법을 찾고 있다. 원고를 쓰고 스피치 강의를 하고 글쓰기 수업을 진행하고 그렇게 와도 강아지를 품에 안고 산책하러 나가는 체력을 만들고 있다. 책임을 진다는 것이 오래 함께한다는 것뿐만이 아니었다. 책임을 갖고 한 생명을 키워나간다는 것은 그만큼 강해져야 한다는 것이다. 나는 강해지고 있다. 강해진 만큼 더 큰 사랑을 배워나가고 있다. 크리미가 아무리 사고를 쳐도 내가 해줄 수 있는 최선의 사랑을 해주어도 마냥 미안하기만 하다. 귀여운 강아지 크리미가 할머니가 될 때까지 오래오래 사랑하고 사랑받으면서 따뜻하게 살아가고 싶다. 빠르지도 느리지도 않은 사랑. 내가 몰랐던 애인의 새로운 점을 하나씩 찾아가고 있다. 연애 초반부터 떡볶이를 잘 먹어서 이 남자는 떡볶이를 나만큼 좋아한다고 생각했다. 그렇게 지금까지 지내왔는데 얼마 전에 몰랐던 점을 알았다. 그는 나를 만나기 전까지 떡볶이를 안 좋아하는 사람이었다고 고백했다. 같이 먹다 보니까 떡볶이라는 음식이 좋아진 것이라고 머쓱하게 웃으며 말했다. 거의 매주 주말마다
예쁜 카페를 찾아서 그와 같이 다니곤 했다. 커피를 좋아하는 나를 위해 커피가 맛있는 집을 찾아주기도 했고, 분위기가 특별한 곳을 알아내어 함께 다니기도 했다. 금세 커피를 다 마시고서도 한참이나 도란도란 이야기를 나누었던 그를 보며 나는 당연히 나처럼 카페를 좋아하는 사람이구나 싶었다. 큰 로스팅 기계가 있던 카페에 갔던 날, 그가 말했다. 카페에 오래 앉아있는 거 못 견뎌 했는데 자기랑 이렇게 있으니까 참 좋다. 이 남자는 이런 사람이다. 항상 사랑을 고백하면서도 더 사랑해주지 못해 미안하다는 말을 덧붙이는 남자이다. 지나온 시간을 뒤돌아보면 마냥 웃음이 나오는 것도 다 이 사람 덕분이다. 우리가 함께 걸어온 길에 작은 돌뿌리도 조그만 무릉덩이도 없이 늘 평온하기만 해서 우리는 운이 좋은 커플이라고 생각했다. 내가 숨을 고르기 위해 길가에 앉아있을 때마다 그는 길 앞으로 달려가 길을 미리 다져놓았던 것이다. 비가 와도 바람이 세게 불어도 항상 평평해서 걷기 좋은 길이었던 이유는 이 사람 덕분이었다. 나는 요즘 사랑에 대해서 자주 생각한다. 마음에 품게 되는 사랑이라는 감정은 어떤 모습일까? 고민하다 보면 자연스럽게 그를 생각한다. 고깃집에 가면 나를 위해 고기를 더 작게 잘라서 굽는다. 쇼핑몰에서 우연히 내가 좋아하는 스타일의 옷이 보이면 나 몰래 장바구니에 담아두곤 한다. 라면을 끓일 때면 긴 면을 선호하지 않는 나를 위해 면을 2번 잘라서 넣는다. 내가 오늘 무엇이 달라진 것 같냐고 물어보면 요리조리 다급한 눈동자로 어제랑 다른 내 립스틱 색깔을 알아맞혀준다. 같이 발 맞추어 걸어가는 모든 순간에서 그가 보여준 마음을 생각한다. 서로가 서로에게 당연하게 내어주는 옆자리를 항상 감사히 여기며 살아간다. 손 내밀면 마주 잡는 손의 따뜻함을 소중히 잡는다. 대부분의 사람은 긴 연애의 단점으로 사랑이라는 감정 또한 무뎌진다는 것을 꼽는다. 그 무뎌짐이 만들어주는 것은 더 동그랗고 예쁜 사랑의 모양이다. 뾰족해서 불안하고 아슬아슬해서 긴장감이 있는 사랑이 오랜 시간으로 다듬어져 동글동글한 형태가 된다. 부드러운 애정의 모양은 폭 안길 수 있는 안정감 있는 사랑이다. 처음 연애를 시작했던 날처럼 어떤 영화를 좋아하는지, 무슨 노래를 즐겨 듣는지 궁금한 점은 없어졌다. 쉴 새 없이 떠들면서 서로의 공통점을 찾아내고 신기해하며 우리는 운명인 것 같다고 맞장구 치는 시간은 지났다. 이제는 우리 둘이 좋아하는 노래를 틀어놓은 차 안에서 서로가 서로에게 운명이라는 사실에 새삼 놀라지 않는다. 흘러나오는 노래 가사를 나도 다 외워버릴 정도로 함께 했다는 것을 느끼며 어떤 음식을 좋아하냐고 묻지 않고 자주 가는 단골 식당으로 향한다. 빠르지도 느리지도 않게
안정감 있게 뛰는 심장이 말해주고 있었다. 진짜 사랑을 하고 있다고. 신기하게도 너와 먹는 밥이 제일 맛있어. 화장기 없는 얼굴로 만나도 편하고, 앞머리 드라이가 조금 이상하게 되어도 괜찮다. 무엇을 좋아하는지, 무엇을 싫어하는지, 어떤 음식을 먹고 싶어 할지 다 알 만큼 우리가 우리로 지낸 시간이 오래되었다. 오랜 시간에 사랑이 줄어드는 것은 전혀 아니다. 그만큼 넓어지고 깊어진 사랑에 나는 참 좋다. 비타민은 챙겨 먹었는지 잔소리하는 애정도 좋고, 가끔 덤벙거리는 나를 타박하며 챙겨주는 마음도 좋다. 첫 만남에서 잘 보이고 싶은 마음에 긴장이 되어서 많이 먹지도 못했던 우리가 이제는 배가 동그래질 때까지 배를 통통 두드리며 맛있게 먹는 것도 좋다. 신기하게도 너와 먹는 밥이 가장 맛있다. 너와 걷는 길이 제일 즐겁고, 너와 함께 보는 영화가 더 재밌고, 너와 이야기하는 게 무엇보다 신난다. 앞으로도 이렇게 우리는 우리로 살자. 늘 다정하게 눈 맞춤하고, 언제 보아도 보고 싶었다며 달려가 서로를 안아주자. 좋은 날이면 맛있는 음식을 함께 먹고, 어느 날에는 갑자기 생각났다며 작은 선물을 전해주면서 지내자. 사랑한다는 말은 아끼지 않으면서 오늘처럼 살아가자. 아주 오래도록 그 시간이 영원히 될 때까지 함께 사랑하자. 몽그람이 단단해질 점.
엄마는 아빠와 노을을 보러 갈 것이라고 소녀처럼 신난 목소리로 나에게 자랑을 했다. 그녀에게 가장 친한 친구는 아빠이고 아빠에게도 단짝 친구는 엄마이다. 아빠가 퇴직하신 이후부터 두 분은 봄이면 매화, 벚꽃, 철쭉, 장미 등 세상에 꽃이란 꽃은 다 보러 다니시는 것 같았다. 잠시 꽃구경을 휴식하시는 것인지 이번에는 해안도로를 드라이브하다가 노을을 보러 간다고 했다. 엄마와 아빠는 서로의 인생에서 첫사랑이다. 대학 새내기 시절부터 만나 결혼을 하고 지금까지 쭉 부부의 연을 맺고 있다. 바깥에 나가면 여전히 아빠가 엄마 손깍지를 끼고 다니는 사랑스러운 커플이다. 두 분이 참 잘 어울린다고 생각하지만 가끔 궁금했다. 약 40년 동안 함께 해오면서 단 한 번도 싫었던 적이 없었는지, 긴 시간을 함께 살아가는 동안 싸우고 싶었던 적은 없었는지 물어본 적이 있었다. 엄마는 나의 질문에 곰곰이 생각하더니 대답했다. 싫은 적은 없고 미운 적은 있었지. 밉다는 게 그런 거잖니. 다신 안 보고 싶고 꼴도 보기 싫은 게 아니라 이렇게 해줬으면 좋았을 텐데 하고 아쉬운 거지. 엄마는 아빠가 언제 미웠는데? 신혼 때 네 아빠가 물을 안 먹고 콜라를 먹는 거야. 콜라를 좀 적게 마셨으면 좋겠는데 하루에 큰 페트병으로 2병씩 마시는 거야. 그때 내 아들이었으면 한 대 때리고 싶을 정도였어. 엄마의 대답에 웃음이 나왔다. 아빠는 엄마가 기관지가 안 좋다는 이유로 담배를 대학생 때 끊었다고 했다. 엄마와 결혼을 하고 나서 아이에게 술 마시는 모습을 보여주기 싫어서 아빠는 내가 태어날 즈음부터 술을 입에 대지 않았다고 했다. 술도 담배도 하지 않고 취미가 독서가 전부인 가정적인 남편이었는데 부인인 엄마에게는 저런 점이 있었구나 싶었다. 몸에 안 좋다는 탄산음료를 많이 먹어서 걱정되었다고 하소연을 하다가도 엄마는 말했다. 그래도 네 아빠 같은 좋은 남자가 세상에 어디 있겠니? 사실 나도 네 아빠에게 미운 행동도 했을 텐데 늘 나한테 예쁘다, 고맙다고 해주는 사람이 좋은 사람이지 뭐. 엄마의 말이 참 사랑스러워서 사랑받는 여자의 모습이라는 게 저런 거구나 싶어서 흐뭇한 미소가 나왔다. 엄마에게 애인과의 교제 사실을 말씀드렸던 날, 엄마는 환히 웃으시며 축하해 주었다. 그날은 엄마가 늦은 밤까지 내 방에 와서 이런저런 이야기를 했다. 엄마와 아빠의 첫 만남부터 장기간 연애에서 있었던 크고 작은 에피소드들을 들었다. 누워서 이야기를 듣고 있는데 내 머리카락을 쓰다듬으면서 나에게 얘기하셨다. 내 딸의 사랑이 때론 아프더라도 가끔 연약한 날이 오더라도 그래도 무너지지 않고 잘 지켜냈으면 좋겠다고. 엄마는 나와 전화를 할 때면 꼭 말미에 내 애인의 안부를 물어본다. 건강은 어떤지, 밥은 잘 챙겨 먹는지, 뭐 먹고 싶어 하는 것은 없는지. 나는 웃으며 아주 잘 지내고 있다고, 건강하고 밥도 잘 먹고 잘 먹는다고 안부를 전한다. 나의 애인도 나에게 미운 점이 있을 텐데 늘
예쁘다, 최고다 칭찬해주며 곁에 단단히 있어주는 사람이다. 엄마의 당부처럼 우리는 사랑을 잘 지켜내며 살아가고 있다. 몽글몽글했던 사랑이 단단해지는 과정을 겪고 있다. 어떤 날은 행복하고 또 어떤 날은 슬프기도 하고 어느 날은 화가 나는 날도 있지만 그런데도 우리는 함께할 것이라는 믿음으로 그렇게 살아가고 있다. 가끔은 연약한 날이 오더라도 무너지지 않고 잘 지켜냈으면 좋겠어. 오래 듣고 싶은 이야기. 외할머니를 뵙고 돌아오는 길에 앨범에 담긴 그녀의 사진들을 계속 바라보았다. 그녀는 입버릇처럼 이제는 죽을 때가 되었다고 말하곤 했었다. 그 말을 들을 때면 오래오래 나랑 같이 데이트하면서 건강하게 살자고 말하면서 넘겼던 말이었다. 90세가 된 외할머니를 마주한 나는 죽을 때가 되었다는 할머니의 말을 삼켜내지 못했다. 가슴 언저리에 맺혀서 코끝이 찡해진 채로 애꿎은 침만 삼켜대고 있었다. 외할머니와 대화를 할 때는 입모양을 최대한 과장해서 말하고 목소리도 크게 내면서 말을 해야 한다. 노화로 인해서 청력이 많이 떨어졌기 때문이다. 그녀의 하얗던 손 곳곳에는 젖은 꽃이 피어 있었다. 내 손을 꼭 잡고서 하염없이 쓰다듬는 온기를 말없이 느꼈다. 사랑하는 외할머니의 얼굴에 수놓아진 세월의 흐름이 만들어낸 자국들을 바라보았다. 당연한 일이라는 것을 알면서도 서운하고 울적해지는 마음은 감출 수가 없었다. 외할머니는 혼자서 잘 걸어다닐 수 있고 밥을 맛있게 먹을 수 있어서 감사하고 즐거운 삶이라고 말했다. 그녀는 어린아이가 된 것처럼 많은 이야기를 해주었다. 노래교실에서 요즘 배우는 노래는 어떤 것인지 흥얼거리며 노래를 불러주기도 하고 새로 사귀게 된 친구는 어떤 사람인지 소개를 해주기도 했다. 외할머니는 날마다 무슨 운동을 하면서 지내고 있는지 칭찬받고 싶어하는 아이처럼 자랑했다. 그리고 그녀의 방 액자에 있는 내 사진을 바라볼 때마다 내가 얼마나 많이 보고 싶었는지 그간 쌓아두었던 그리움을 말로 다 토해내셨다. 외할머니 외할아버지께서 5살의 나에게 붙여주신 별명은 쫑알이였다. 병아리처럼 쫑알쫑알 말을 한다고 해서 생긴 별명이다. 내가 외가에 놀러가는 날이면 일찍부터 차고문을 열어놓으신 채로 도착하기만 기다리셨다고 한다.
마당을 지나 대문까지 나와서 나를 기다리고 계셨던 두 분은 쫑알이 왔구나 하면서 꼭 안아주시곤 하셨다. 쫑알이었던 나는 외할머니께 말하는 것보다 듣는 것을 더 좋아하는 손녀딸이 되었고, 이제는 그녀가 쫑알이가 되어 있었다. 외할머니는 나의 어릴 적 모습처럼 나에게 이야기를 쫑알쫑알 끊이지 않고 말했다. 외할머니의 이야기가 몇 번을 들어도 재밌는 이유는 그녀의 목소리로 해주는 이야기이기 때문이다. 외할머니의 기억 안에서 나의 어린 시절부터 엊그제의 내 모습이 곱게도 보관되어 있었다. 나의 성장 과정을 그녀의 목소리로 듣는 것은 무척이나 행복한 순간이다. 그녀는 이야기하면서도 내가 집으로 돌아가는 시간이 언제인지 자꾸 물어보았다. 조금이라도 더 오래 함께하고 싶은 마음에 조급해했고 아쉬워했다. 나는 시간을 내어서 조만간 꼭 오겠다고 그녀에게 약속하고서는 꼭 안아드렸다. 핸드폰을 꺼내어 카메라로 나란히 셀카를 찍었다. 움직이는 모습도 담고 싶어서 짧은 동영상도 함께 촬영했다. 외할머니는 다 늙은 모습을 왜 찍는 것이냐고 말은 그렇게 하면서도 카메라를 향해 미소 지어 보였다. 나는 그녀가 보고 싶을 때마다 볼 거라고 대답하며 몇 장 더 찍어두었다. 내가 가야 할 시간이 되자 외할머니는 서운한 기색을 숨기지 못했다. 아쉽다는 말만 되풀이하셨다. 그저 건강하고 행복해야 한다고 나에게 당부했다. 나는 그녀를 꼭 끌어안으며 사랑한다고 말했다. 시간이 지남과 동시에 세월의 흐름은 당연하지만 야속한 마음뿐이었다. 그녀를 보고 싶어도 볼 수 없는 시간이 오게 되면 무척이나 슬퍼질 것만 같아 나는 담담하게 그리워할 연습을 하는 중이다. 그녀와 함께 찍은 사진을 보면서 보고 싶은 마음에 너무 많이 서러워하지 않도록 단단한 마음으로 보고 싶어 할 준비를 하고 있다. 아주 오래 사랑하는 외할머니의 이야기를 듣고 싶다고 소망하면서 내가 늘, 네가 늘 속을 꿰뚫어 보는 것 같은 차가운 눈빛이었다가도 해맑게 웃는 그 눈동자가 꼭 소년처럼 따뜻했다. 처음 만난 날 영화관에 있던 내내 얼마나 심장이 뛰었는지 모른다. 어깨가 조금 닿거나 팝콘을 건네다
손끝이 닿을 때면 쿵쾅거리는 심장 소리가 들릴까봐 걱정했을 정도였다. 처음 봤던 그 느낌처럼 어른스럽고 소년 같은 남자이다. 나보다 한참이나 앞에 가 있어도 주저없이 나를 위해 뒷걸음질 쳐서 같이 걸어주는 다정함을 가졌다. 내가 넘어질 것 같으면 내 뒤로 가서 단단하게 서 있을 수 있는 잡아주는 든든한 남자이다. 나아가지 못하고 주저하고 있으면 앞으로 나아가 팔 벌려 나를 기다려주는 다정한 사람이기도 하고, 누구보다 사랑스러운 눈웃음으로 날마다 사랑한다 고백해주는 사람이다. 마치 아주 오래전부터 잘 알고 있었던 것처럼 잘 맞았던 그 사람과 함께인 시간이 쌓여간다. 어느 날은 오빠가 되어주고, 어떤 날은 친구가 되어주고, 또 어떤 날은 애인이 되어주는 사람이다. 늘 곁에 있어주는 나의 사랑에게 말해주고 싶다. 사랑한다고, 그 언젠가의 어떤 날에도 오늘처럼 사랑하자고. 당신 곁에는 내가 늘, 나의 곁에는 네가 늘. 오늘도 행복했고 내일도 기대돼. 내 단짝 친구가 있다면 바로 내 애인이다. 성별도 다르고 좋아했던 취미도 다르고 즐겨 먹었던 음식도 달랐지만 이제는 눈만 보고도 속마음을 척척 맞추는 나의 소중한 베스트 프렌드이다. 사랑하는 사람을 넘어서 앞으로의 시간도 의지하면서 살아갈 단짝이 생긴다는 것은 아주 행복한 일이다. 오늘과 비슷할 내일이 즐거울 이유고, 시간이 흘러가면서 내가 나이가 들어간다는 사실에 마냥 겁먹지 않을 수 있는 용기가 되어주기도 한다. 그는 운동을 잘하는 사람이다. 지금처럼 바쁘지 않았을 때는 배에 식스팩이 생길 정도로 운동을 즐겨 했었다. 그와 반대로 나는 운동과 거리가 먼 사람이다. 오랜 고질병인 목디스크와 척추 측만증의 통증 완화를 위해 병원에서 처방해준 운동만 겨우 하곤 했었다. 그는 주위에 친구들도 많고 인간관계가 넓은 편이다. 나는 좁고 적당히 깊은 인간관계를 갖고 있다. 향신료가 강한 음식을 좋아하는 나와 다르게 그는 쌀국수나 마라탕 같은 향신료가 들어간 음식을 싫어한다. 우리들은 닮은 점뿐만 아니라 다른 점도 꽤 많다. 그런 우리가 서로에게 세상에 하나뿐인 단짝 친구가 된 이유는 함께 이야기를 나누는 시간이
무엇보다 재밌게 느껴지기 때문이다. 탁구공이 왔다 갔다 하듯이 대화가 시작되면 눈 깜짝할 사이에 시간이 금방 지나가 버린다. 그에게 일하면서 있었던 이야기를 하기도 하고 나의 어린 시절 기억 중에서 재밌었던 일들을 말하기도 한다. 무슨 이야기라도 그 앞에서 얘기하는 것은 참 신이 난다. 잘 들어주는 덕분인지 적절한 호응 때문인지는 정확히 알 수는 없지만 그 앞에서 수다쟁이가 되는 것은 사실이다. 그의 이야기들을 듣는 것도 얼마나 즐거운지 모른다. 대학 시절 이야기, 군대 이야기 같은 내가 몰랐던 그의 20대 초반의 모습을 이야기로나마 전해 듣는 시간이 좋다. 누구에게도 말 못할 고민이 있으면 함께 고민할 수 있고 기쁜 일이 생기면 가장 먼저 함께 기뻐할 단짝이 이 남자라서 나는 행복한 사람이다. 성인이 되었고 아무리 사회생활에 경험이 쌓였다 해도 걱정이 생기는 것은 어쩔 수가 없었다. 맞게 가고 있는 것인지 내가 무엇을 하고 있는지 흔들릴 때면 그가 늘 말해준다. 참 잘 해내고 있다고. 마음을 나눈 사이라는 것은 말하지 않아도 그 사람의 마음을 느끼는 것이라고 생각한다. 힘든 시기가 올 때마다 그와 나는 마음을 잘 나누는 친구가 되어가고 있다는 것을 느낀다. 힘듦이 오더라도 두렵지 않은 것은 언제나 우리가 같이 있을 것이라는 믿음 때문이다. 삶이라는 것은 버거운 일이 끊임없이 일어나는 것이라고 하지만 괜찮다. 우리 둘이라면 잘 이겨낼 것을 안다. 요즘 나의 단짝은 블루투스 노래방 마이크를 하나 구매했다. 노래를 곧잘 부르는 그는 내가 좋아하는 노래들을 한 곡씩 연습하기도 하고 본인이 좋아하는 노래를 부르는 것을 몇 번 보았다. 노래 부르는 것을 즐겨하지 않는 나도 그의 마이크를 가져다가 몇 번씩 불러보기도 했다. 부끄러움이 많은 성격 때문인지 앞에 나가서 노래를 부른다거나 장난도 못 치는 내가 그 앞에서는 마이크를 두 손으로 쥐고 음정 박자가 틀린 노래를 신이 나서 부르곤 했다. 우리는 마이크 하나로 한참을 웃고 장난쳤었다. 하루하루가 신나는 일이 가득하고 웃을 일만 생각나는 삶은 아니더라도 날마다 행복하다. 나의 단짝인 그가 있어서 내일이 기대된다. 아마 그도 내가 있어서 오늘이 행복했을 거고 내일이 기대될 것이라고 믿는다. 나의 단짝 친구인 애인에게 오늘도 고마웠다고 말하면서 주말에 맛있는 것을 먹으러 가자고 데이트 신청을 해야겠다. 손 꼭 잡고 오래도록 함께 걷자고도 고백해야겠다. 장거리 우정
오랜 시간 얼굴을 보지 못한 친구가 한 명 있다. 다른 지역에서 지내는 데다가 각자 하는 일 때문에 자주 만날 수 없었다. 대학병원에서 근무하고 있는 친구의 일정과 일이 들어오면 마다하지 않고 해야 하는 프리랜서인 나의 일정을 조정하기란 생각보다 어려운 일이었다. 틈틈이 문자로 안부를 주고받고 전화를 걸어 목소리를 듣는 것으로 아쉽지만 만족해야 했다. 멀리 떨어져 있는 우리는 서로의 생일이면 축하한다는 내용이 담긴 편지와 선물을 집으로 보내준다. 생일 케이크 위에 올려진 촛불을 함께 끌 수는 없지만 괜찮다. 진심 어린 축하가 고스란히 전해진 전화통화로 아쉬운 마음을 달랠 수 있다. 좋은 일이 있어도 축하하는 식사는 할 수 없고, 슬픈 일이 있어도 위로해주겠다고 바로 얼굴을 마주할 수도 없다. 그저 무엇이든 잘 될 거라는 응원만 하고 있을 뿐이다. 잘 지내고 있다는 소식에 안도의 미소를 짓고 속상하다는 목소리로 전화가 오면 마음이 풀릴 때까지 하소연을 들어준다. 장거리 친구가 해줄 수 있는 것은 마음 한쪽을 언제든지 내어주는 것이다. 사랑하는 사람을 만난 것에 대해서 운명이라는 단어를 사용하곤 하는데, 나는 친구 관계 또한 운명이라는 단어를 빌리곤 한다. 어떤 사람인지 미리 알았다거나 우리가 함께하게 될 시간을 미리 보고 온 것이 아니었다. 그녀의 밝고 선한 첫인상을 보고 알았다. 나는 저 애와 참 좋은 친구가 되겠구나. 고등학교 시절부터 성인이 된 지금까지 그녀와 나의 큰 일탈은 늦은 밤까지 카페에서 커피와 빵을 먹는 게 전부이다. 술을 안 좋아하기 때문에 둘이 술을 마시고 놀아본 적도 없고, 클럽에 가서 음악을 들으며 춤을 춰본 적도 없다. 지금 다시 돌아봐도 우리는 참 즐거웠다. 만나면 할 말은 많고 시간은 무섭게도 빨리 갔다. 그녀와 헤어지고 집에 돌아오는 길은 늘 아쉬웠다. 밥 먹고 카페를 가고 다시 나와 다른 카페를 향했다. 분위기 좋은 카페로 자리를 옮기면서 2차, 3차까지 함께 놀았던 날이 대부분이었다. 둘이 더 많은 이야기를 하고 싶은데 시간이 부족할 것 같으면 예매해두었던 영화를 취소할 정도로 대화를 나누는 시간이 소중했다. 성인이 되어서도 둘 다 통금 시간이 있던 탓에 대학생 시절 방학이면 오전부터 만나곤 했다. 하루는 바닷가에 가서 노을을 보기로 약속했던 날이었다. 하필이면 그날 아침부터 굵은 빗줄기가 쏟아졌다. 운전 경력이 겨우 1개월 차인 나와 3개월 차인 그녀에게 찾아온 예상치 못한 위기였다. 우리는 갓길에 차를 세워놓고 고민에 빠졌었다. 처음으로 해보는 당일치기 여행을 얼마나 손꼽아 기다렸는데. 먹구름 낀 날씨를 보고 서운함을 감출 수 없었다. 비가 오는 날의 고속도로를 과연 우리는 달릴 수 있을 것인가에 대해 짧은 토론을 했다. 결국 가기로 한 곳은 차로 30분 거리에 있는 카페였다. 미술관과 함께 운영되는 그곳에서
초록잔디가 보이는 창가 자리에 나란히 앉았다. 바닷가를 가지 못했다는 서운함을 잊을 정도로 많이 웃으며 이야기를 했다. 나와 그녀는 그때 아주 행복했었다. 컴퓨터에 담겨져 있는 내 사진 중에 분위기 좋은 곳을 배경으로 웃고 있는 20대 초반의 나의 모습은 대부분 그녀가 찍어준 것이었다. 그래서 떨어져 있고 자주 만날 수 없어도 향이 좋은 커피를 만날 때면 그녀를 생각한다. 분위기 좋은 카페를 발견하면 같이 오면 좋겠다며 그녀에게 연락한다. 마음이 딱딱해진 것 같은 날이면 그녀에게 연락한다. 사춘기가 이제야 온 것 같다고 푸념한다. 그녀도 나처럼 사춘기가 온 것 같다고 같이 떠들다가 알게 된다. 우리의 사춘기는 서로를 못 만나서 잠깐 찾아온 감정이었다고. 잠깐의 연락만으로 다시 마음이 말랑거리는 것을 느끼며 웃음 짓는다. 장거리 우정은 힘들지만 참 애틋하다고 생각하면서 내 아가야, 내 사랑아. 부부는 아침마다 출근하기 전에 이 시간이 전쟁 같다는 생각을 늘 하곤 한다. 침대에서 일어나면서 기지개를 켜는 남편의 소리는 아침이 시작되었음을 알린다. 조금 더 누워있고 싶다는 생각마저 사치일 정도로 서둘러야 한다. 빠른 속도로 씻고 나온 부부는 일사불란하게 움직인다. 남자는 아이 방으로 향하고 여자는 부엌으로 향한다. 아빠는 아이의 등원을 위해 씻기고 옷을 입히고 어젯밤에 챙겨놓은 준비물을 다시 한번 확인해야 한다. 더 자고 싶어하는 잠투정을 달래가며 겨우 샤워를 시키고 머리를 감긴다. 눈에 비눗물이 들어간 것 같다고 칭얼대는 아이의 눈을 닦아주며 등원 시간이 얼마나 남았는지 확인한다. 옷을 입히고 머리를 말리면서도 오늘은 회사 가지 말고 자기랑 놀면 안 되냐고 조르는 아이에게 주말에 놀러 가자고 설득한다. 엄마는 아침밥을 준비하고 나서 아이와 아빠를 부른다. 밥 먹기 싫다고 투정 부리는 아이에게 화를 낼 수는 없어 부부는 어르고 달래가며 겨우 몇 수저를 먹인다. 유치원에 가기 싫다고 노래를 부르는 아이에게 괜히 미안해져서 한 번 꼭 안아주고 나서 본인들은 서둘러 밥을 우겨 넣는다. 부부는 옷을 챙겨 입고 아이를 차의 뒷좌석에 태우고 출발한다.
마지막 한 고비가 남았다. 요새 들어 유난히 엄마 아빠와 떨어지기 싫어하는 아이를 유치원에 데려다주는 일이다. 카시트에 앉아 발을 동동거리며 엄마 아빠랑 놀고 싶다는 아이의 볼멘 소리를 달래준다. 유치원에 도착하자 눈물까지 흐르는 아이에게 주말에는 하루 종일 함께 있자고 새끼손가락을 거는 약속을 한다. 울어서 충혈된 눈두덩이에 입을 맞추고 저녁에 보자는 인사를 하고 돌아 나온다. 모든 맞벌이 부부가 이렇다고는 하지만 매일 아침은 늘 힘들다. 일찍 일어나서가 아니고 정신없이 서둘러 준비해야 해서도 아니다. 엄마의 품에서 아빠의 품에서 떨어지기 싫어하는 아이를 어쩔 수 없이 떨어놓아야 한다는 그 순간 때문이다. 세상에서 가장 좋은 집에서 살게 해줄 수도 없고 세상에서 제일 좋은 음식만 먹일 수는 없지만 남들만큼 우리 아이에게 해주고 싶어서 하는 일이다. 어쩔 수 없이 하는 일 때문에 아이에게 자꾸만 미안해진다. 며칠 전 감기 기운으로 아이가 아팠던 게 꼭 본인들 탓인 것만 같다. 가장 하고 싶은 게 뭐냐고 물어보면 엄마 아빠랑 노는 것이라고 말하는 아이의 그 얼굴이 아른거려 더 미안한 마음만 커진다. 지친 퇴근길이지만 그래도 행복한 이유는 곧 아이를 볼 수 있다는 것 때문이다. 맑은 그 웃음 한 번이면 피곤함도 지침도 다 녹는 것 같다. 퇴근하자마자 달려온 부부는 아이를 꼭 끌어안는다. 오늘도 서로에게 고생했다는 말 대신 따뜻한 포옹으로 대신한다. 매일 더 많이 사랑해주지 못해 미안한 아이에게도 미안하다는 말 대신 통통한 뺨에 입을 맞춘다. 엄마 품에서 꼭 안겨있던 아이가 무엇이 생각난 듯 포로로 뛰어가더니 가방에서 무언가를 꺼냈다. 종이컵으로 만든 카네이션이다. 엄마 고맙습니다. 아빠 고맙습니다. 라는 글귀가 서툰 글씨로 적혀져 있었다. 엄마 아빠 고맙습니다. 키워주셔서 감사합니다. 유치원에서 배운 것인지 배꼽에 손을 올리고 인사를 하면서 아이는 말한다. 엄마 아빠는 삐뚤빼뚤한 카네이션을 가슴에 꽂으며 웃는다. 울컥한 마음에, 미안한 마음에, 사랑하는 마음에 자꾸 차오르는 눈물을 누르며 웃는다. 내가 더 열심히 살아갈 이유다. 내 아가야. 한없이 미안하고 사랑하는 내 사랑아. 상처가 무섭다고 웅크리고만 있을 수는 없어. 계절이 바뀌는 것을 막지 못하듯이
내가 어떻게 해볼 수 없는 마음이 있다. 그냥 지나칠 수 없었던 오묘한 감정에 휘말려 달뜬 얼굴을 감추지 못하는 시간이 찾아온다. 운명 같은 것은 없다고, 그냥 거창한 단어일 뿐이라고 믿었던 생각이 무색해질 만큼 가슴을 뜨거워지게 만드는 사람이 있다. 찾아내려고 한 것도 아니고 나타나 달라고 했던 것도 아니다. 어딘가에서 나에게 다가온 그 운명 같은 존재를 하염없이 오래 바라보고 싶어지는 마음이 생긴다. 맑은 웃음이 나를 향했으면 싶어지고 서러운 눈물을 닦아주고 싶어진다. 내가 여기 있다고, 당신만을 바라보고 누구보다 위해줄 사람이 바로 나라고 말해주고 싶은 마음이 자꾸 자라난다. 한 발자국 용기를 내어도 되는지 고민하는 밤이 찾아온다. 누군가를 좋아한다는 마음은 쉬에 흩어지지 않는 감정이라서 고민하면 고민할수록 더욱더 짙어지는 마음을 알게 된다. 아, 나는 사랑에 빠졌구나. 바람이 불면 흔들리고 비가 오면 땅이 젖는 것처럼 당연하게 일어나는 것이 누군가에게 향하는 마음이다. 모두의 존재가 유일하고 다르듯 각자의 애정의 형태도 다 다르다. 사랑에 빠진다는 표현처럼 마음을 빼앗겼을 수도 있고, 사랑에 스며든다는 말처럼 나도 모르는 사이에 스르르 마음이 다가갔을 수도 있다. 수많은 고민과 떨림, 설렘과 두려움이 공존하는 순간이 만들어낸 고백은 사랑의 가장 절실한 전달이다. 맑은 햇살과 바람이 뺨을 간지리는 사랑하기 좋은 계절이다. 너무 덥지도 않고 춥지도 않은 오늘 같은 날처럼 너무 뜨겁지도 차갑지도 않은 그런 사랑을 머금기에 알맞은 날씨이다. 지나간 사랑 때문에 긴 겨울 속에 혼자서 추위를 앓고 있다면 이제는 따뜻한 햇살을 맞이할 차례다. 아팠던 상처도 아무런 흉터가 되고 짙었던 흉터의 자국도 흐릿해졌을 것이다. 지난 날이 많이도 씁쓸했다는 이유로 다가오는 날을 외면할 필요는 없다. 어디선가 당신의 모든 순간을 다 감싸 안아줄 그런 사람이 운명이라는 이름으로 또 인연이라는 존재로 나타날 것이라 믿는다. 곁에서 손잡고 걷고 싶어지는 당신만의 사랑이 찾아올 것이다. 그 사랑을 놓치지 않게 인연일지 모르는 그 사람이 스쳐 지나가지 않게 한 조각의 봄볕을 마음에 품었으면 좋겠다. 단지 지나간 존재 때문에 다가올 인연을 무조건 두려워할 필요는 없다. 상처받지 않겠다는 이유로 지난 상처 안에서만 머물러 살아가는 것은
안타까운 일이다. 아프지 않고 싶다는 이유로 아팠던 흉터만 계속 매만지고 있지 않아야 한다. 이제는 한 발자국 용기를 내어서 걸어 나와도 된다. 당신을 닮아서 예쁜, 사랑하기 참 좋은 계절이다.